강력한 사건의 단서를 강력한 남자와 함께 풀어보는 돌직구 강력반 시간입니다. 오늘도 돌직구 강력반장으로 우리 범죄 프로파일러 배상훈 반장님 나오셨습니다. 어서 오십시오. 안녕하세요. 첫 번째 강력 사건부터 바로 보시죠. 상한판에 띄었는데요. 첫 번째 단서는 태극기와 중국 오성홍기가 나란히 꽂혀 있는데 이거 어딜까요? 제주도라고요? 영상 보시죠. 지금 이거 태극기 걸어놓고 옆에다가 지금 이거를. 제주 우도 해변 태극기 옆에 중국 국기인 오성홍기가 바람에 휘날립니다. 관광객들이 중국 국기를 배경으로 사진을 찍기도 하는데요. 한두 개가 아닙니다. 영상이 SNS를 통해 확산되면서 논란이 거세졌습니다. 누가 왜 제주도 땅에 중국 국기를 꽂은 걸까요? 아니 반장님, 저희가 중국입니까? 한국입니까? 한국이죠. 제주도, 예. 우도 한두 개가 아니던데요? 오성홍기 그러니까요. 국기가? 저건 너무 무례한 느낌이 듭니다. 네네. 아닙니까? 우리나라 땅에 오성홍기라니요. 근데 사실 저거는 관광객들이 설치한 건 아니라고 하는데 네. 그래도 그 관광객들이 아무리 그래도 좀 배려가 없는 것 같습니다. 즉 본국에, 그러니까 말하자면 관광하러 온 나라에 대한 배려가 없는 거죠, 저거는. 예. 오성홍기를 누가 도대체 왜 꽂은 걸까? 관련된 내용도 함께 보시죠. 자, 중국인 관광객을 위한 포토존 설치 목적. 이걸 보고 중국인이 더 많이 오면 우도에도 좋은 건 아니냐라는 중국 동포가 인근 카페에 근무했던 모양이에요. 아니 이거 보고 중국인 많이 오면 더 좋은 거 아니냐. 근데 이걸 이렇게 얘기하시는 건 좀 아닌 것 같은데 배 반장님 어떻게 보세요? 저거는 너무 나간 거죠. 예. 만약에 관광객 유치 목적이라고 하면은 그럼 어떤 특정한 어떤 그 시설물을 그 관공서에 허가를 얻어서 설치하는 것이 맞죠. 그래서 포토존을 해갖고 하는 거지. 저거 딱 보면은 저게 그 오성홍기가 저기 있다고 하면 저걸 누가 달궈하겠습니까? 그럼요. 저거는 일종의 주권 침해일 수도 있는 건데. 네. 저렇게 되면은 여러 가지 면에서 관광객도 그렇고 우리나라 그 국민 측면에서는 저건 사실은 매우 무례하고 불쾌한 부분이죠. 만약에 누가 누리꾼들이 그래 일장기를 제주도 땅에 누가 꽂아놨다고 생각해봐라. 국민 정서가 어떻게 했느냐. 마찬가지다 오성홍기도. 그렇죠. 마찬가지죠. 그리고 또 주변에 있는 관광객 그 업주분들도 조금 저런 일이 벌어지면은 좀 같이 좀 해결할 수 있는 부분. 아까 말씀드린 것처럼 포토존이 진짜 필요하다고 하면은 작은 시설물이라도 허가를 얻어서 하면 되거든요. 관공서에 허가를 얻어서 합법적으로 여기서 사진을 찍으시면 됩니다라고 하는데 저걸 저렇게 해놓으면은 실제로는 이건 너무 나가도 너무 나간 거죠. 무례한 거죠. 예. 무례한 것이다. 사실은 이 제주도가 이 관광객들의 민폐 때문에 몸살을 겪고 있거든요. 함께 보시죠. 다 먹지도 않은 것들을 같이 들고 다니다가 버려버리기도 하고 그거 한 곳에 버리는 게 아니고 군데군데. 싫었거든요. 혹시 보시면은 얼굴에 인상을 쓰시나요? 안 들리는 척하는 거지. 민원인들이 와서 그런 식으로 담배 핀다면 다 죽고. There is a police stand here, but he didn't say we couldn't pass here. Just go straight to the road. 다양한 이른바 민폐 논란이 일기도 했는데 제주도가 아마도 이제 좀 무비자이기 때문에 이런 측면도 있는 것 같아요. 예. 아무래도 이제 그 관광객 유치를 위해서 무사증으로 관광객을 유치할 생각이 있었는데, 근데 문제는 그렇게 들어온 관광객들이 저렇게 무매너에 저런 방식으로 하니까 범죄 문제라든가 아니면 어떤 대중한테 혐오스러운 부분까지도 되니까 제주도가 너무나도 몸살을 앓고 있는 것 같습니다. 이건 오버투리즘 문제가 아니라 기본적인 어떤 상식의 문제다. 제공되고 있는 거죠. 그렇다고 해서 사실은 관광객을 제한하는 무사증 제도를 폐지할 수는 없는 거고, 네. 다만 제주도
제도 자치단체 차원에서의 어떤 쿼터제 같은 거라든가 이런 부분들은 분명히 좀 필요할 것 같습니다. 지자체 차원에. 예. 왜냐하면 국가가 나서면 또 그것도 국가의 쌍무적인 관계가 문제가 될 수 있기 때문에 저는 이제 서울에서도 그런 경우를 종종 보거든요. 그러니까 중국말로 하는 가족들이 대중교통에서 시끄럽게 하고 거기서 뭘 먹기도 하고 그러면서 어떻게 해야 되느냐 참 난감할 때가 있습니다. 근데 이제 어떤 대학생이 그 정중하게 얘기를 하더라고요. 여기서 떨어지면 안 된다고. 그러니까 그런 방식의 어떤 정중한 접근. 만약에 안 되면은 경찰에 신고라도 해야죠. 근데 지금의 임계점이 아닌가 싶습니다. 지금이 임계점이다. 시사하는 바가 큽니다. 강력한 사건, 두 번째 사건 살펴보시죠. 단서인데요. 쇼핑도 하고 공항인데 카드를 들고 있죠. 이거 어떤 사건일까요? 훔친 카드로 일본 여행? 인도네시아 국적의 20대 남성이 지난 6월 15일 제주 서귀포시 호텔 주차장 주차된 차량을 훔쳐서 이동합니다. 차량 내 신용카드로 항공권과 숙소를 예약합니다. 2박 3일간 일본 후쿠오카 여행까지 다녀와요. 1,400여만 원을 사용했습니다. 강력범죄입니다. 귀국 후 주차 차량을 절도해 또 이동하고요. 경찰 추적으로 검거됐다고 합니다. 한국어 배우러 왔다는데 왜 이런 강력범죄를 저지른 걸까요? 어학연수 비자로 입국해서 수도권 소재 대학교의 한국어 수업에서 제적됐군요. 외국으로 오가면 관광 비자로 체류했다고 합니다. 이 범죄 프로파일링 어떻게 됩니까? 사실은 이제 수도권 인근이니까 전국적으로 이제 학생 비자로 들어와서 네. 예전에는 불체자에서 뭐 일하러 나가는 경우가 종종 있었는데 요새 같은 경우는 학생 비자로 들어와서 일종의 그 여행을 주로 하는 경우가 많습니다. 그중에 범죄자들도 있고요. 가장 난감한 건 뭐냐면은 이 사람의 국적이 인도네시아인데 문제는 이 사람의 국적 때문에 어떤 뭐 범죄를 저지르고 그 범죄가 외국에서의 범죄라고 하면 이거의 사법권이라든가 이 절차가 좀 난감합니다. 왜냐하면 저 카드는 국내에서 훔쳤는데 카드의 사용지는 일본입니다. 예. 그러니까 지금 카드를 정지시켜도 일본에서의 관계 때문에 바로 취소가 되기가 어려운 부분 상황을 교묘하게 이용한 겁니다. 그러니까 카드를 정지시켜도 이미 쓴 카드는 그 사용처에 다시 이제 취소 처리 과정이 늦어지는 걸 이용한 아주 교묘한 범죄입니다. 그러네요. 그러니까 저 경우에 그 분명히 사법 처리는 될 수 있습니다. 예. 속지주의이기 때문에 분명히 우리나라에서 처벌을 받는데 문제는 저 손해를 보상받을 수 있냐 이 말입니다. 그냥 나 교도소 갈게라고 해버리면은 실제로 저 경우는 오랫동안 그 교도소에 처벌을 하기 어려운 부분이거든요. 그런 상태에서 이제 이 개인은 저기에 대한 손해가 발생하는 거고 카드사도 마찬가지고 그냥 손실 처리가 되겠죠. 취소를 해도 해외에서 쓴 거는 지연된다. 예, 지연되니까. 그 틈을 타서? 예, 그러니까 저거를 잘하는 사람입니다. 왜냐하면 네. 그 여러 가지 관광 비자로 계속 오가면서 저런 짓을 다르게 많이 했을 가능성이 높죠. 우발적 범죄가 아니라 범죄인이네요. 예. 범죄자네요, 범죄자. 범죄하러 들어온 특히 이제 계절성 범죄가 많습니다. 예. 뭐 몰카를 촬영한다든가 이런 부분도 많기 때문에 사실 좀 인도네시아라든가 아니면 외국과의 저런 어떤 치안 관련된도 협의를 좀 해야 될 것 같습니다. 그렇군요. 강력 사건, 세 번째 사건의 단서도 살펴보시죠. 같은 층 이웃의 습격? 어떤 사건일까요? 영상 보시죠. 그제 저녁 서울 종로구 좁은 골목길 경찰관과 소방 구급대원들이 들어갑니다. 잠시 후 들것의 남성이 실려 나옵니다. 또 다른 남성은 체포된 채 끌려옵니다. 이곳에서 무슨 사건이 벌어졌던 걸까요? 이웃에게 흉기 휘두른 60대 그제 저녁 8시 반 종로구 돈이동 60대 남성은 과거 살인미수 전과가 있었군요. 이웃 주민 70대 남성 외출 후 기과했는데 흉기를 들고 습격한 거예요. 목과 팔 부위에 중상을 입고 들것에 실려갔습니다. 평소 소음 문제로 갈등을 빚어왔는데 그렇다고 흉기를 들고 살인미수 혐의로 검거가 됐습니다. 이웃 주민들의 이야기 한번 들어보시죠. 원래 그 위에 집이 가고 가다가 한번 싸워 썰는다고 싸우고 뭐 한 시간 넘게 싸우는 것 같아. 화를 뭘 참아가지고 이거를 찔렀는데. 정말 끔찍한데 살해의 목적이 있다고 봐야 돼요?
살해의 결과를 알고 있었기 때문에 유필적 고의가 분명히 존재를 하는 그렇군요. 거죠. 그러니까 살인의 그 살인 미수가 되는 건데 보통 우리는 뭐 주폭이라고 하는데요. 지구대에서 가장 골치 아픈 어떤 범죄자들입니다. 왜냐하면 난동을 부리면서 뭘 해달라고 하는 겁니다. 그리고 이제 저런 어떤 쪽방촌이나 좀 폐쇄된 공간 같은 경우는 스트레스가 서로 높은 관계에서 서로 배려를 해야 되는데 그냥 자기 생각만 하고 휘둘러 갔고 저기 거주자분은 사실은 생명이 위험한 정도까지 갔는데 문제는 지속적으로 저런 행동을 반복한다는 겁니다. 그래서 가능하시면 주변에서는 동사무소라든가 아니면 통장님이라든가 아니면 경찰의 도움을 받아서 원만하게 해결할 수 있도록 예를 들면 뭐 거의 피서하는 공간이라든가 아니, 다른 공간이라든가 이렇게 좀 그 공간을 마련해서 좀 피하게 하는 것도 있는데 사실은 되게 어렵습니다. 저런 범죄자가. 그러니까 지속적으로 난동을 부리기 때문에 전과가 또 있었어요. 살인미수 전과가. 그게 반복되는 거죠. 반복되는 거. 예전에도 저랬다가 다시 교도소 갔다 와다 또 다시 가서 하는. 그러니까 포괄적으로 주폭이라고 보통 저희는 부르고 있습니다. 네. 야, 참 사회적인 어떤 문제가 될 수 있겠군요. 문제인데 해결할 방법이 참 난감합니다. 그렇군요. 돌직구 강력반 우리 배상훈 반장님과 함께 풀어봤습니다. 저희들은 60초 광고 보고 돌아오겠습니다. 잠시 후에 뵙죠.